ดึกแล้วพี่น้องขา ร่างกายไม่ไหว อ้า แมวกับน้ำต้ม อ้าย เอาออกไงเนี่ย แมวแล่นผ่านอันแก้วน้ำต้ม ต้มยาพี่น้องขา ดึกแล้วพี่น้องขา จะหลับจะนอนแล้ว มันดึกแล้วค่ะ 5 ทุ่มแล้วค่ะ ชอบประยุกต์นะคะ พี่น้องขา แม่เก้าค่ะ พี่น้องขา ช่อประยุกต์แม่เก้า 42 ตัว 42 ช่อนะคะ แต่น่าจะได้ทำพรุ่งนี้ต่อ พี่น้อง งามบ่คะ ฟ้าขาวสวยเด้อ ในมองแล้วสบายตา ลูกค้าจะเอาไปประกอบเองนะคะ พี่น้องขา นี่ ส่งไปต่างจังหวัดนะคะ นี่เห็นบ่ แม่เก้ากระชับสวยๆ เลยจ้า พรุ่งนี้ค่อยทำต่อจ้ะ ใบตองก็บ่อยากงาม ยามนี้เป็นเดือน 3 ใบตองอยากเหลืองนะพี่น้องคะ อันนี้พัชชาก็เลือกเอาสุดๆ แล้วค่ะ ใบตอง นี่นะคะ พี่น้องคะ เอามาให้เบิ่งให้ชมก่อนนอนค่ะ ฝากกดแชร์พัชชาหน่อยเด้อค่ะ พรุ่งนี้ค่อยสู้ต่อค่ะ พี่น้องค่ะ